이제 자연 속에서 어떻게 살아가는지 알려줄게. 일상에서 벗어나 자연과 함께 생활해보는 건 어때? 먼저 아침에 일어나서 햇빛을 받으며 신선한 공기를 마시고 조깅을 한번 해보는 건 어때? 자연 속에서 운동하면 기분도 상쾌해지고 건강에도 좋다고. 그리고 식사는 가능한 신선한 재료를 활용해 직접 요리해보는 것도 재미있을 거야. 차로 이동하는 것보다는 걸어 다니거나 자전거 타면서 자연을 느끼며 다양한 경험도 할 수 있을 거야. 자연 속에서는 스트레스도 풀리고 마음도 편안해지는 걸 느낄 수 있어. 그래서 한 번쯤은 자연 속에서의 삶을 경험해보는 것도 괜찮아. 한 번쯤 집 밖으로 나갔다 오는 건 힐링이 되는 거야.